เดี๋ยวจะพาย่างเบิ่งนะครับ ย่างเบิ่งบ้านแก่น้อยนะครับ ประเทศ สปป ลาวก่อนนะครับ บรรยากาศว่าสิเป็นจั่งใด ก็ยังเช้าอยู่นะครับ โอ้ย แม่ออกเพิ่นก็กำลังสิไปเตรียมโต มาอีกเด้พี่น้อง ยังมาอีกอยู่ มาทำบุญอยู่ เมื่อคืนนี่ โอ้ คักเติบ เบิ่งทางโพ ทางโพเขาเจ้านะครับ ติดโรงเรียนครับ ติดโรงเรียนครับ บรรยากาศ อันนี้ข้างคุ้มโรงเรียนก็ว่าได้นะครับ คุ้มโรงเรียนครับ เดี๋ยวสิไปเบิ่งผู้เฒ่าเพิ่นผิงไฟ ไปนั่งเล่นนำเพิ่นก่อนนะครับ